Welcome to On the Agenda. I'm Bong Young-jin. Currently underway in Paris is the UN Climate Change Conference, where heated discussions on a new framework that will replace the Kyoto Protocol is taking place. What do these changes mean for Korea, and how should it move forward in creating a greener environment? Take a look. The 21st Conference of the Parties, which aims to provide a turning point in global climate change, brought together 147 heads of state and 196 participating nations. At this gathering, countries will review their commitments to reduce greenhouse gas emissions and look for effective mechanisms of implementation through institutional and administrative decisions. President Park Geun-hye, in her keynote speech, expressed Korea's strong support for the launch of a new climate change framework and shared her experience in policies drawn up to counter the changes in climate. 단계적으로 제로 에너지 빌딩을 의무화하고 대형 공장들은 ICT를 적용한 스마트 공장으로 모두 바꾸어 나갈 것입니다. 한국의 대표적인 섬인 제주도는 전기차와 신재생 에너지를 100% 보급해서 카본 프리 아일랜드로 전환하겠습니다. President Park has in the past emphasized the importance of international cooperation in tackling climate change on multiple global platforms. At last year's climate change summit, she pledged to contribute up to $100 million for the Green Climate Fund, while highlighting the fact that countries can find new opportunities in the face of these changes. During this year's UN General Assembly, President Park vowed to join in on the fight against climate change by sharing business models of new energy industries with other developing nations. Nations are coming together to offer measures that will help make real progress in addressing climate change, and efforts continue in Korea to do so as well by fostering the electric car industry, launching its carbon trade market, and stepping up growth in new industries that will go in hand with the world's new climate change framework. We sit down with former Environment Minister and current co-president of the Climate Change Center, Yoo Young-suk, to learn more about the new climate change framework and where Korea is headed. Yoo Young-suk 대표님, 이 자리에 모시게 되어서 영광으로 생각합니다. 나와주셔서 감사합니다. 예. 언론에서 이번 파리 유엔 기후 변화 협약 관련국 협총회를 대대적으로 보도하고 있습니다. 보면은 지구 운명을 결정할 이주다 이런 얘기가 있고, 우리나라의 박근혜 대통령께서도 순방을 다녀오신 지 6일 만에 다시 또 출국을 하셨습니다. 기후 변화 협약 총회에 대해서 전반적인 평을 해주시고, 과연 성공할 수 있을지, 교토 의정서를 효과적으로 대체할 어떤 국가들 간의 협약이 나올 수 있을지 언급해 주시면 감사하겠습니다. 파리 총회의 특징을 세 가지로 대변을 할 수가 있는데요. Applicable to all. 그러니까 지난 그 교토 프로토콜에 의하면 선진국들만 의무적으로 온실가스를 감축하는 체제였는데 비해서 이번 파리 총회에서 논의가 될 그런 신기후 체제는 선진국 개도국 모두가 참여하는 그런 그 체제로 지금 합의가 도출될 것으로 기대를 하고 있습니다. 이제 두 번째 특징으로 생각할 수 있는 것은 기후변화에 적극적으로 대응하는 것은 어떤 부담이 아니라 어떤 새로운 기회가 될 것이다 하는 것을 말씀을 드릴 수가 있는데요. 기후변화 대응을 위해서는 이미 일어난 그런 기후변화에 적응을 하는 것도 굉장히 중요합니다. 전 세계 그 지구촌 식구들이 모두 이 기후변화에 대해서 좀 더 새로운 인식을 해야 된다는 그런 걸 말씀드릴 수가 있습니다. 세 번째 특징으로는 우리 한국이 어떻게 입장을 해야 되는가, 또는 저는 지난 정부부터 추진해왔던 저탄소 녹색성장 정책을 지속적으로 추진을 해서 그 글로벌 리더십을 확보하는 것을 노력을 해야 된다라고 말씀을 드릴 수가 있습니다. 그 당시 체제였던 교토 체제에서는 의무 감축국이 아님에도 불구하고 온실가스 감축을 자발적으로 줄이겠다 공표를 했는데, 바로 그런 그 대한민국의 자세를 국제사회는 굉장히 높게 평가를 했습니다. 녹색기후기금
의 본부도 인천 송도에 유치를 했고요. 예, 또 우리나라가 설립한 GGGI라고 하는 연구소가 국제기구로 전환된 것, 이런 모든 것들이 대한민국의 그 글로벌 리더십을 높이 평가했기 때문이라고 봅니다. 그래서 앞으로 새롭게 출범할 신기후 체제에서도 우리 대한민국은 좀 더 적극적으로 선도적으로 글로벌 리더십을 발휘를 할 것을 저는 기대를 하고 있습니다. 2100년까지 지구 표면 온도 상승폭을 현재 추세대로 한다면 4도에서 5도가 높아지는데 그것을 2도, 산업화 이전과 비교해서 섭씨 2도 내로 막겠다. 이건 굉장히 좀 야심찬 계획이라고 보는데요. 그 성공 가능성을 어떻게 보시고 또 미국, 중국, 인도 그 온실가스 배출량으로 본다면은 제일 많은 나라 넷 중에 셋 나라가 굉장히 큰 관심과 적극성을 보이고 있습니다. 여기에 대해서도 좀 코멘트를 해주시면 감사하겠습니다. 네, 2도씨를 넘게 되면 우리 이 지구상에 인류뿐만 아니라 동물, 식물 모든 생태계에 엄청난 위협이 있을 거라고 예상을 하기 때문에 2도씨 이내로 목표를 잡은 거고요. 이번 파리 총회에 각 국가마다 목표 안 INDC라고 하는 것을 제출을 했는데요. 여전히 2.7도가 넘을 거라고 2.7도. 예상을 합니다. 예. 그래서 그 얘기는 이제 IPCC에서 권고하는 2도씨 목표를 달성하기가 어렵다는 건데요. 그런데 또 이제 저는 조금 더 근원적으로 들어가서 그동안 선진국과 개도국은 끊임없이 싸워왔던 것이 선진국의 역사적인 책임을 감당을 해라. 또 선진국 입장에서는 중국과 인도 또 거기에는 한국도 포함이 됩니다. 한국과 남아공, 멕시코 이런 신흥개발국들이 엄청나게 뿜어대는 온실가스가 감축되지 않고서는 절대 이 문제가 해결이 되지 않는다는 그런 그 갈등과 그 논의가 엄청나게 있었는데 모든 국가가 다 참여를 하자라고 전환을 한 것은 정말 획기적인 거라 그런 의미에서 좀 더 가능성이 있다라고 생각을 합니다. 또 하나 긍정적인 이유는 미국과 중국이 굉장히 전향적으로 입장을 변화했다는 것인데요. 최근에 들어서 중국과 미국이 아주 적극적으로 나서고 있습니다. 작년 11월에 양국 간 그 회의를 통해서 공동 그 합의문을 발표를 했고 지난 9월에도 시진핑과 오바마 대통령이 저 정상회의 끝에 기후변화에 적극적으로 대응을 하겠다라고 공동 합의문을 발표를 했습니다. 중국 같은 경우는 2017년부터 배출권 거래 제도라는 것을 전국적으로 시행을 하겠다라고 약속을 했고요. 2030년을 정점으로 해서 온실가스를 계속 줄여나가겠다. 뿐만 아니라 개도국에 대한 어떤 재정적인 지원도 하겠다 약속을 했습니다. 그런가 하면 미국의 경우는 클린 파워 액트라고 하는 청정 그 에너지안을 발표를 하면서 도전적인 그런 목표를 제시를 했습니다. 그 화력발전소를 사용을 하더라도 온실가스 배출은 천연가스 수준으로 맞겠다. 규제를 했습니다. 예. 그 얘기는 극단적으로 화력발전을 안 하겠다거나 아니면 엄청난 그 온실가스를 저감하는 장치를 달아야 한다는 그런 그 내용이죠. 그래서 그 미국 정부와 또 중국이 이렇게 강력한 전환을 보이는 것은 또 하나의 아주 긍정적인 신호라고 볼 수가 있습니다. 이런 그 국제사회의 시그널이 어찌 보면 많은 개도국이나 또는 기업으로 하여금 온실가스를 감축하는 것이 어떤 새로운 시장을 여는 그런 그 계기가 될 것이다 라는 기대감을 또 갖기도 합니다. 예, 예. 예, 그러면 한국 쪽으로 좀 초점을 맞춰서 질문을 드리고 싶습니다. 이 한국 같은 경우는 2015년 6월 30일 국무회의에서 최종 입장을 발표한 바가 있습니다. 2030년까지 BAU 대비, 그러니까 배출 예상량, 비즈니스 애즈 유저 대비 37% 감축을 하겠다. 그래서 아무 조치가 없을 경우에는 2030년까지 그 온실가스 배출량이 8억 5,060만 톤에 이를 것으로 예상되는데 거기서 37%를 감소해서 5억 3,588만 톤으로 줄이는 것을 목표로 삼겠다 이런 발표를 했습니다. 그리고 그중에 국내 감축이 25.7% 그리고 해외 구매를 통한 감축이 11.3% 이런 발표를 했는데 대표님께서는 전반적으로 이게 현실성 있는
그 정책이라고 생각하시는지. 물론 산업계에서는 굉장히 어렵다는 말을 합니다만 국제사회, 국내외적으로 좀 다른 의견, 그러니까 비난을 많이 받고 있는 것도 사실입니다. 예를 들면 카본 액션 트래커라고 하는 그런 국제 NGO가 있습니다. 예. 한국의 경우는 가장 그 감축 목표가 최하위다라고 예. 평가한 것을 우리가 주목을 할 필요가 예. 있습니다. 예. 물론 산업체가 어려운 것에 대해서는 좀 더 세밀하게 들어보고 가능한 어떤 그 적용할 기술이 있는지를 찾아보고 여러 가지 노력을 해야 됩니다만 제가 생각하기에는 좀 더 적극적으로 할 필요가 있지 않을까 예, 그런 예. 생각을 합니다. 예, 말씀하신 CAT 컨소시엄에서는 31%를 감축한다처럼 한국 정부가 얘기했을 때는 국제사회 공동의 노력에 부합하지 않는 부적절한 목표, inadequate goal이라는 표현까지 썼는데요. 이 정부의 입장을 보면 여러 가지를 고민하고 있는 것으로 보입니다. 뭐 6월 30일 윤석열 환경부 장관께서 언론 인터뷰에서도 말씀하시는 거 보면은 우리의 감축 여력과 GDP 등 거시경제에 미치는 효과, 국제적 요구 수준 등을 종합 고려해서 감축안을 마련했고 누적 온실가스 배출량이 세계 16위고 증가율은 OECD 국가 중에 1위라는 현실을 고려해 좀 의욕적인 목표를 설정했다 이런 말씀을 하셨습니다. 한편으로는 이 국제사회에 이제 한국이 경제 선진국가로서 공헌해야 될 부분도 고려를 해야 되고 또 한편으로는 우리나라 경제의 어떤 잠재적 손실도 고려해야 되는 이런 고민이 있었던 것으로 보이는데요. 어떻게 생각하십니까? 아마 많은 노력을 좀 해야 될 거라고 생각을 하는데 이제 인식의 전환이 저는 굉장히 필요하다고 보고요. 물론 이제 산업계가 어려움을 토로하는 것은 당연히 그 감축을 하는 것이 감축을 하기 위한 어떤 투자를 해야 하기 때문에 부담이 있을 거라고 생각합니다. 단기적으로는 당연히 부담입니다. 그러나 투자를 통해서 에너지 사용량을 줄일 수가 있다면 중장기적으로는 에너지 비용을 줄일 수 있기 때문에 훨씬 이익이 되고요. 오히려 또 한 가지 우리가 인식 전환을 해야 되는 그 당위성 중에 하나는 이제 수치가 말을 해주는데요. 우리나라는 국민 1인당 온실가스 배출량이 1년에 14톤입니다. 14톤. 예. 우리보다 더 산업이 고도화되고 제조업 비중이 큰 그런 독일이나 다른 선진국의 경우는 평균 약 6에서 8톤이라고 합니다. 우리나라가 예. 엄청나게 많이 배출을 하는 거죠. 거의 2배 이상 배출하는 네. 거죠. 네. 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 이제 그런 그 상태에서 IPCC가 권고하는 대로 2100년까지 산업화 이전 온도의 2도씨 이내로 네, 네. 억제를 하기 위해서는 모두가 다 힘들지만 네. 적극적으로 노력을 해야지만 되는 네. 그런 상황이라고 네. 생각을 합니다. 네. 이 온실가스의 특징이 좀 있어서 네. 좀 이런 어려움이 있다고 네. 보는데 온실가스는 특징이 확산성이 있습니다. 확산성. 우리가 선진국이 산업성장을 성장을 하면서 뿜어내는 그 온실가스가 그 지역에만 머물러 있는 것이 아니라 전 지구에 퍼진다는 거죠. 예, 예. 그다음에 두 번째는 축적성입니다. 예. 그래서 온실가스는 지금 우리가 마구 뿜어내면 악영향이 효과가 우리 세대 당대에 나오는 것이 아니라 우리 아들, 딸 예, 예, 세대 예. 또 그 손자, 손녀 세대에 가서 예. 엄청난 그런 그 효과가 나타날 것이라는 겁니다. 세 번째는 불확실하다는 것이 좀 있습니다. 예, 예. 특히 지난 그 한 10년, 20년 전에는 많은 기업들이 불확실하다를 좀 강조를 했었죠. 그래서 아무튼 그런 그 온실가스가 갖고 있는 독특한 특성 때문에 각 나라마다 서로 책임 회피를 하고 적극적으로 나서지 않는 그런 그 경향이 있습니다만 지금 전 세계적으로 나타나는 기상이변 상태를 본다면 이건 과학적으로 거의 증명이 되어 있는 그런 사실이라고 봅니다. 기업 입장에서 본다면 그 단기적인 고통이 너무 그 두렵기 때문에 정말 장기적으로는 좋은 일을 한다라도 망설이는 데는 또 이유가 있다고 생각합니다. 혹시 해외에서라도 이런 환경보호와 경제성장 아니면 기업성장을 두 마리 토끼를 다 잡은 경우는 없습니까? 네, 지금 전 세계적으로 국가뿐만 아니라 기업들도 거의 그린 레이싱이다라고 그린 할 레이싱. 정도로 예. 물밑에서는 엄청나게 준비를 하고 있습니다.
왜냐하면 거기 이제 새로운 시장이 열리기 때문에 그런데요. 경제학자로 그 영국의 니콜라스 스턴경이 있습니다. 이분은 뭐라고 하냐면 신기후 체제가 출범을 하면 세계 총 생산에 그러니까 GWP의 약 2% 정도의 시장이 열린다. 그걸 우리나라 돈으로 환산을 하면 1년에 약 1,800조 원 정도의 시장이 새로 열리는 겁니다. 이제 예를 들면 신재생 에너지를 개발하거나 보급하고 또는 에너지 효율을 높이는 데 또는 기후변화에 적응하는 데 많은 그런 기회가 그런 열리게 되는 거죠. General Electric라고 하는 그런 거대 기업이 GE가 그 환경, 친환경을 굉장히 적극적으로 시행을 했었습니다. 모든 사업에 뭐 생산, 설비, 운송, 뭐 모든 그 사업 분야에 친환경적 요소를 다 집어넣는데 지난 10년간 약 150억 달러를 투입을 했는데 예. 10년이 지난 다음 결산을 해보니 GE의 정책이 맞았다, 성공했다라고 예. 발표를 하면서 150억 달러를 투입을 했는데 친환경 인증을 받은 제품의 매출이 2천억 달러를 넘었다고 합니다. 달러. 그래서 GE에서는 앞으로 5년간 더 2020년까지 100억 달러를 더 투입을 하겠다 이렇게 발표를 하는 것을 제가 기사를 본 적이 있습니다. 그래서 그걸 보면서 그동안 제가 무수히 많이 환경 보호해야 된다, 기후변화에 적극 대응해야 된다라고 얘기했던 것이 단순히 어떤 꿈쟁이들의 그런 예. 그 허황된 얘기만은 아니었다라는 예. 것을 제가 볼 수 있어서 예. 너무나 기뻤습니다. 예. 우리나라도 IT 쪽이 굉장히 발달이 되어 있어서 기존의 아주 강점을 가지고 있는 제조업 분야에도 IT를 접목을 함으로써 어떤 신기술을 더 창출을 해서 할 수 있는 그런 아주 좋은 기회가 열린다고 생각합니다. 그러니까 한국 기업으로서는 소극적으로 대응할 것이 아니라 오히려 선제적으로 네. 생각을 해봐야 될 주제이겠네요. 그렇습니다. 또 이제 한 가지 또 예를 든다면 자동차 같은 경우 우리나라에서 지금 엄청난 그 수출 그 주력 상품인데요. 현재 우리나라의 경우는 그 배출량이 1km를 주행할 때 140g 정도 배출하면 되는 기준으로 되어 있습니다. 그런데 우리가 유럽에, EU에 계속 수출을 하기를 원한다면 2021년부터는 95g으로 줄여야 됩니다. 그래서 만약에 우리가 어떤 초기 투자를 해서 기술 개발을 하지 않는다면 더 이상 우리는 자동차를 수출할 수 없는 그런 상황이 되고요. 지금 어렵지만 힘들지만 그 초기 투자 비용을 들여서 기술 개발을 하고 그런 어떤 기준에 맞는다면 우리나라는 전 세계 뭐 어디에도 그 국제적인 경쟁력을 갖춘 그런 나라로서 수출을 계속 할 수 있는 그 셈이 되는 거죠. 그래서 이 기회지만 누구에게나 주어진 기회가 아니라 철저하게 준비를 했을 때 그런 기회가 온다라는 것을 말씀드리고 싶습니다. 지난 이명박 정부 때부터 한국 정부는 계속해서 탄소 다배출 제조업 중심인 우리나라 경제가 이제 산업 체질 개선을 해야 된다. 그래서 저탄소 녹색 성장, 로우 카본 그린 그로스라는 새로운 미래 전략을 실천해야 된다고 했는데 이 GE 케이스 같은 경우는 굉장히 공감을 할 수 있는 사례라고 할 수 있겠네요. 요즘에 또 한국 언론에서 기업의 사회적 책임이라든지 기업 사회 상생 모델, 착한 기업 이런 얘기를 많이 하는데 이번에 기후변화 회의 이후에 한국 정부와 기업이 어떤 새로운 움직임을 보일지 굉장히 주목이 됩니다. 그렇지만 이제 37% 감축 목표 2030년까지 그 목표량 중에 거의 3분의 1에 해당하는 11.7%를 해외 탄소 배출권을 이용해서 하겠다, 실현하겠다. 또 북한과의 산림 사업이라든지 철도 건설을 통해서 친환경적인 효과를 보겠다 이런 정부의 설명이 있었습니다. 그런데 혹자는 너무 많은 부분이 목표량의 많은 부분이 불확실성이 많은 그런 미래 사업 계획에 포함된 것이 아니냐 이런 우려를 보이고 있습니다. 대표님께서는 어떻게 생각하십니까? 예. 지금 말씀하신 것처럼 이제 국제사회로부터 사오는 것에 대한 그 부분이 또 정확히 많이 논의가 되어야 될 부분이고요. 또 우리나라가 고민을 좀 많이 해야 되는 그런 영역이라고 생각을 합니다.
북한의 녹화를 하는 것은 우리에게는 기회이기도 하고 그러나 그 사전에 해결해야 될 많은 문제점을 안고 있기도 합니다. 그래서 제가 그 공동대표를 맡고 있는 저희 기후변화센터에서는 몇 년 전부터 아시아 녹화기구라는 것을 또 설립을 해서 북한의 산림 녹화뿐만 아니라 그 에너지까지도 같이 고민을 하는 그런 그 노력을 하고 있고요. 넘어야 될 산은 많지만 어느 나라도 갖고 있지 않은 우리만의 또 기회의 영역이라고 할 수가 있습니다. 그리고 온실가스 감축 목표를 효율적으로 달성하기 위해서 여러 국가가 탄소 배출권 거래제를 도입하고 있습니다. 우리나라도 이 거래소를 개장한 지 1년이 다 돼가는데 그 현황이 어떻습니까? 말씀하신 대로 2015년 1월 달에 배출권 거래 제도가 시행이 됐습니다. 근데 제도 그 시행 초기에는 아무래도 거래량이 적은 것은 그냥 자연스러운 현상으로 봐야 될 거라고 생각합니다. 왜냐하면 그 할당을 받은 기업들이 1년 동안 온실가스를 배출하거나 또는 저감하는 노력을 하고 난 후에 그 여력을 팔거나 또는 부족한 분을 사오게 되는 그런 그 거래를 하게 되기 때문에 그렇고요. 실제로 우리나라보다 먼저 시행을 한 EU의 경우도 2005년도에 제도를 도입을 했는데 정상적으로 거래가 된 것은 2012년이라고 볼 수가 있습니다. 그래서 2012년에 정상적인 그 거래량에 비해서 첫 해에는 시행 첫 해에는 1%도 안 되는 거래량이 오갔다고 합니다. 그래서 좀 시간이 좀 필요할 거라고 보고요. 그러나 이 배출권 거래 제도는 시장이 가장 그 확인한 가장 기업에도 유연성을 주고 그리고 가장 그 좋은 제도라고 검증이 된 만큼 처음엔 좀 어렵더라도 그 기업과 많은 그 토의를 하면서 제도를 정착해 나가야 될 거라고 생각을 합니다. 이 환경 문제는 과학하고 연결이 되어 있기 때문에 참 딱딱하고 어려울 수 있는데 역시 대표님께서는 항상 생활 속에서 환경 운동을 강조하시고 또 실천해 오신 분이라서 참 이렇게 간결하고 쉽게 설명해 주셔서 대단히 감사합니다. 항상 이렇게 환경에 대해서 이야기하실 때 녹색 옷을 입으신다고 했는데 저도 나름대로 호응을 하느라고 녹색 그 색연필을 오늘 가져왔습니다. 감사합니다. 예. 자라나는 세대들의 환경 교육도 굉장히 중요할 텐데요. 환경부 장관을 하시면서 또 퇴임하신 이후로 새롭게 갖게 된 어떤 가치관이랄까 신념 그리고 우리 한국 국민들이 환경을 생활 속에서 실천할 수 있는 방안이라든지 이런 것을 가르쳐 주시면 감사하겠습니다. 네, 제가 환경부에서 일을 하면서 정말 절실하게 느꼈던 것은 환경 문제, 환경을 강조하는 것이 물론 우리 현 세대의 국민들을 위해서도 그렇지만 정말 후속 세대를 위한 일이다 그렇게 생각을 했습니다. 그래서 제가 환경부에서 어떤 논의를 할 때도 우리가 지금 논의해서 결정하는 이 정책이 미래 후세에 어떤 영향을 미칠 것인가를 반드시 점검하도록 강조를 했었습니다. 그래서 그런 만큼 우리 청소년들이 갖게 되는 그런 환경에 대한 인식, 특히 이제 기후변화나 이런 그 환경에 대한 인식을 강화하는 것이 정말 중요하다라는 그런 생각을 하게 되어서요. 제가 환경부 끝나고 나서 그 청소년 특강을 굉장히 많이 했습니다. 제가 한 거의 20개 학교 정도를 중고등학교를 제가 찾아가서 그 재능기부 특강을 했는데 아마 인원수는 한 3,600명, 4,000명은 조금 안 될 것 같은데 그 정도 학생을 대상으로 제가 특강을 했었습니다. 그래서 그들의 인식을 바꾸면 대부분 자녀들이 인식이 바뀌면 부모님들이 바뀌고 할머니, 할아버지가 달라지거든요. 그래서 우리 국민들의 인식도 많이 달라지고 그것이 지속적으로 또 될 것이다 생각을 해서 청소년 특강을 좀 많이 하고 있는 편입니다. 그리고 또 녹색 연필을 또 특별히 가지고 와주셔서 감사한데요. 제가 제 스스로 저는 녹색 전도사다 이렇게 얘기를 하고 있습니다. 그래서 제가 굳이 환경, 친환경, 녹색
이렇게 얘기 안 해도 저만 보면 녹색, 아, 환경을 보호해야겠다 이런 생각이 들도록 오늘도 그래서 초록색 옷을 입고 나왔습니다. 오늘 파리 UN 기후변화협약 총회에 관해서 좋은 말씀 해주시고 또 생활 속에서의 환경운동에 대해서도 깊은 이야기를 해주셔서 대단히 감사합니다. 그 기후변화센터 CCC 활동 계속 좋은 일 많이 하시기를 기원합니다. 대단히 감사합니다. 네, 감사합니다. Countries around the world all agree that climate change is an issue that needs to be addressed now. Global cooperation and continual interest to make firm progress are the only ways forward for the environment. That's why there will be a lot of anticipation for concrete results and commitments out of the Paris meeting. I'm Bong Young-sik. Thanks for watching.